అలర్ట్ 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 చిన్నపిల్లలున్న తల్లిదండ్రులు ఈ వార్త ఖచ్చితంగా చూడాలి. ఇటీవల దగ్గు సిరప్ వాడడంతో రాజస్థాన్, మధ్యప్రదేశ్ రాష్ట్రాల్లో 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. చాలామంది చిన్నారులు అస్వస్థతకు గురయ్యారు. ఈ ఘటనపై దేశవ్యాప్తంగా సంచలనం రేకెత్తించింది. దీంతో చిన్నపిల్లలకు వేసే సిరప్లపై కీలక నిర్ణయం తీసుకుంది తెలంగాణ ప్రభుత్వం. కోల్డ్ డ్రిప్ సిరప్ను బ్యాన్ చేస్తూ ఉత్తర్వులు జారీ చేసింది. డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ ఈ నిర్ణయం తీసుకుంది. కోల్డ్ డ్రిప్ సిరప్ను కొనుగోలు చేయొద్దని సూచించింది. మెడికల్ షాపులో ఈ సిరప్ను అమ్మితే కఠిన చర్యలు తీసుకుంటామని హెచ్చరించింది. మరోవైపు జ్వరం, దగ్గు వంటి అనారోగ్య లక్షణాలతో ఇబ్బంది పడితే చిన్నపిల్లలకు సిరప్ వాడకం మంచిది కాదని కేంద్ర వైద్య ఆరోగ్య శాఖ హెచ్చరించింది. దగ్గు, జ్వరంతో ఉన్న చిన్నపిల్లలకు సిరప్ వాడకపోవటమే మంచిదని మార్గదర్శకాలు జారీ చేసింది.